老爺，妹仔嫁出人難留，留在屋下結冤仇，今日吵來明日鬧，鬧得大家面憂愁。 講麼个東西啊？ 無啦無啦，𠊎試你試你。 老爺，素來講得有理，喂，就分佢兜前去吧。 罷了，你趕緊去吧。 多謝雙親。 老爺夫人，𠊎先行一步了。 欸，做毋得！你愛留下來做工啊！ 夫人啊，哎喲，莫譴莫譴，來來來，你坐等，坐好啦。老爺，𠊎來摎你搞咖哩飯好無？ 啊，麼个咖哩飯啊？ 你可比素來，𠊎就可比老爺，你企在門外。老爺來問，老輩企等敢係素來？係𠊎，底背企等敢係老爺？素來，佢母子兩人愛到京城認親，喊你同行，你可願去？老爺，𠊎無愛去哦。嘟，狗奴才！ 啊？你敢罵老爺？ 老爺，𠊎毋係罵你啦，你就可比素來咩？𠊎就可比老爺。素來，你係吾家做工之人，佢母子兩人愛到京城認親，你應該共下前去。老爺喊你去東，理應去東；喊你向西，理應向西。你敢講無愛去？老爺，𠊎無愛去哦！無愛去，老爺愛打，𠊎就對門前逃出，後門逃進，轉來屋下服侍老爺你啊！恁呢有記得無啊？ 還毋記得囉。 無要緊，𠊎兩儕來試看啊！ 外背企等敢係素來啊？ 係𠊎，底背企等敢係老爺？ 素來，佢母子兩人愛到京城去認親，你可願去啊？ 老爺，𠊎無愛去哦。 嘟！狗奴才！佢兩人愛到京城去認親，你應該同去。 𠊎無愛去。 無愛去，老爺喊你去東，你就去東；喊你去西，你就去西。你敢講無愛去？ 𠊎無愛去啊！ 老爺，𠊎就愛打你囉！ 好好好，𠊎去，𠊎去。 欸，你頭下講無愛去个啊？ 老爺斷真愛打𠊎，𠊎當然愛去啊！ 哎呀，𠊎煞分佢騙咧！ 老爺夫人，𠊎先告辭了。 畫龍畫虎難畫骨。 知人知面不知心啊！唉。為百寶王，身著盔甲響叮噹。手拿弓箭似寬月，腰鞭插等虎皮囊。奴家董月華，父親董永，在唐時駕前為臣，官居潼關總兵之職。無想到昏君有功不賞，無功受祿，我也心中不服，反出朝廷，來到這董家山，落草為寇，自立為王。如今父親別逝，山中大事歸奴執掌，看今日天氣晴和，眾妖嘍。 在。 準備下山搶糧。 遵命，眾妖嘍。 有。 下山搶糧啊！ 哦。快馬加鞭往前進，喊聲馬兒好好聽。驚山路多崎嶇，一心愛去京城去。 前面快馬係子兒，喊聲馬兒又要停。閨娘對乾見在後，希望再續夫妻情。原來係母親到來了。 無錯，閨娘也來了。 一同往進京城。 就此馬上加鞭。前面對个係小姐，喊聲你毋好停。快利加鞭見在後，何時正能跈上去？哦，仰會恁切恁痛哦？ 素來有仰般無？ 小姐，細公子。 素來，你仰會騎驢仔來啊？ 馬仔都分你兜騎走咧，就賰這頭跛腳驢啊！ 子兒，面前係麼个所在？ 帶子兒向前看來。 對，留下買路財。 愛錢無？只有鋼鞭一支。你還想愛仰般？ 好啊，你等一下，有請大王。 祖林，事情如何？ 啟稟大王，面前守將弓技無全，只有弓鞭一支啊！ 啊！待我向前看來。面前守將，報上名來。 𠊎尉遲寶林，你又係何人？ 本大王，多日華啊呀，守將啊！行𠊎个見，快快交出買路財，若係無則，𠊎就將你碎屍萬段。 啊！啊！啊！小小个女賊，恁大个口氣，買路錢無，只有弓鞭相贈。 看刀！公子，你就來。